ได้เพลงละ 1,000 2,000 ก็ยังดี เพลงละ 1,000 2,000 ก็ถือว่าพี่น้องนี่ให้ความฮักความเมตตาคักแล้วละ ว่าซั่นว่า อันพากันนั่งคุยกันก็แม่น อาจารย์ภู ศรีวิไล ได้ออกมาเปิดอกเปิดใจ หลังจากปล่อยเพลงไปฮอด 24 ชั่วโมง บ่คิดบ่ฝันว่ายอดวิวนั้นมันจะทะลุเข้ามาฮอดถึงขนาดนี้ สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันคลิปนี้ค่อยค่ำยามแลง ท่านผู้ชม ตะเว็นกำลังตกพาดหน่วยภูไปได้ เดี๋ยวนี้นะ ตะเว็นตกพาดหน่วยภู ความมืดอีกบ่กี่เท่าใดนาทีก็จะก้าวเข้ามาแล้ว ท่านผู้ชม มาพบมาพ้อกันคลิปนี้ จะพาทุกคนไปฟังคำเปิดอกเปิดใจของพ่อน้องธิดาลาวเนาะ อาจารย์ภู ศรีวิไล นักแต่งเพลง ซึ่งมื้อวานนี้ได้ปล่อยสองผลงานเพลงพร้อมๆ กันออกไป ในใจของเพิ่นก็ได้โอ้ได้ลมกันกับภรรยาของเพิ่น นั่นก็คือแม่เพิ่ง ศรีวิไล ซึ่งแม่เพิ่งกับพ่อภูลมกันมื้อวานนี้ว่า เฮาบ่มีความหวังอิหยังมากมายดอก เฮาเฮ็ดขึ้นมานี่ก็เพื่ออยากให้ลูกๆ เต้าๆ มีบทเพลงเป็นของตนเอง เพื่ออยากสานฝันให้กับลูกๆ เต้าๆ ว่าซั่นเด้ เพลงที่เฮาปล่อยออกไปนะ ยอดวิวได้ 1,000 2,000 เฮาก็เพิงพอใจแล้วล่ะ ซั่นนะ ท่านผู้ชมเอ้ย แต่ว่ามันผิดคาดเลย แล้วก็บ่คิดบ่ฝัน หลายคนก็บ่คิด แม้แต่เจ้าของเพลงก็บ่คิดบ่ฝัน พวกเจ้าฮู้บ่ เพลงของน้องไอซ์นี่นะ มาฮอดปัจจุบันนี่ 30,000 กว่าแล้ว พวกเจ้าฮู้บ่ เพลงของน้องไอซ์นี่ 30,000 กว่า เพลงของสิทธิ์ พีเค 20,000 กว่า อันหลังบ้านนี่บ่แม่น 40,000 แล้วบ่ เพลงของน้องไอซ์น่ะ ท่านผู้ชมเนี่ย เดี๋ยวข้อยสิเข้าไปเบิ่งสดๆ เลยเด้อ ตอนนี้น่ะ นี่ เพลงของสิทธิ์ พีเค 23,000 อันนี้คือหน้าบ้าน พวกเฮาเห็นนี่ 23,000 แต่หลังบ้านข้อยคิดว่าบ่ต่ำกว่า 25,000 เผลอๆ อาจจะแตะ 30,000 ไปแล้ว อันนี้คือเพลงมีผัวอย่าตั๋วอ้าย แล้วมาเบิ่งเพลงของอันนา น้องไอซ์มื้อนี้ เอ้า อยู่ไทยใส่นะ เพลงน้องไอซ์ก็บ่เห็นว่ะ แกงไก่ใส่หน่อไม้ส้มอยู่ไสน้อ ทุกคนเอ้ย บ่เห็นแกงไก่ใส่หน่อไม้ส้มว่ะ ทุกคน เออ เห็นแล้วนี่ แกงไก่ใส่หน่อไม้ส้ม 31,000 คะแนน ป๊าโซ 31,000 วิว ทุกคน นี่บ่แม่นคะแนน 31,000 กว่าวิว โถ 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 หลังบ้านนี่ทะลุ ข้อยว่าทะลุ 35,000 ไปแล้ว เออ อยากให้ทุกคนไปฟังความในใจของพ่อภู ศรีวิไล วินาทีที่เห็นยอดวิวทั้งสองเพลงนี่ ขึ้นมาฮอดเมือบๆ ขนาดนี้ ปกติคนที่จะเฮ็ดแบบนี้ได้ คือลูกสาวธิดาลาว แต่บ่คิดบ่ฝัน ปัจจุบันนี่นะ ไอซ์ก็เฮ็ดได้ สิทธิ์ พีเค ก็เลื่อนไหลดี ไปเบิ่ง ไปฟังคลิปนี้แล้วจั่งมาพ้อกันในช่วงต่อไป เชิญเลย ได้เพลงละ 1,000 2,000 ก็ยังดี เพลงละ 1,000 2,000 ก็ถือว่าพี่น้องนี่ให้ความฮักความเมตตาคักแล้วละ ว่าซั่นว่า อันพากันนั่งคุยกันกับแม่เพิ่ง แต่ลูกๆ นั่นเพิ่นว่า ขอ 10,000 วิว ขอเท่านั้นวิว เท่านี้วิว แต่ว่าผู้บ่าวผู้บ่เชื่อดอก ว่าเพิ่นสิได้ปานนั้นน่ะนะ แต่ว่าความมหัศจรรย์ครับพี่น้องครับ ความมหัศจรรย์น้ำใจของพี่น้องเนี่ย มันเฮ็ดให้ผู้บ่าวผู้ได้ฮู้ซึ้งว่า ปาฏิโธ พี่น้องบ้านศรีวิไลเฮาเนี่ยมันบ่แม่นธรรมดา ฮ่วมแฮงฮ่วมใจ บดสิมาลึงตึงตังกับปาฏิโธ บ้านศรีวิไลเฮาเนาะ เออ ถือว่าเป็นความฮักแพงที่ยากที่จะมีใครเสมอเหมือนได้ ได้หลายบ้านพยายามเฮ็ดคือเฮา แต่ว่าทำแล้วมันก็ไม่เนียน มันบ่คือบ้านเฮา บ้านเฮานี่เฮ็ดแบบ โอ้โห มันด้วยหัวใจจริงๆ มันบ่แม่นว่าเฮ็ดด้วยอันแบบว่าเป็นแรงกระตุ้นมาจากทางอื่น แต่บ้านศรีวิไลเฮาเนี่ย เฮ็ดมอบความฮักความเมตตาจาก หัวใจจริงๆ บ่มีหยังที่สิเอิ้นว่าจั่งใด๋ล่ะ เสแสร้งแกล้งทำหั้นนะ บ่มี เฮ็ดชนิดที่ว่าดูแล้วน่ารักมาก เนียนตาสบายใจ โดยเฉพาะคำเว้าคำจานะครับ สุภาพเรียบร้อยกันทุกคน บ่ได้มีผู้ใดเว้าคำที่บ่ดี แม้แต่คำตำหนิก็ยังใช้คำที่สุภาพ ขออนุญาตเสนอแนะ นี่ครับ นี่คือวุฒิภาวะครับ เห็นบ่ล่ะ บ่คิดบ่ฝันว่าสองเพลงนี่จะเดินทางมาถึงขนาดนี้ได้ เป็นเพราะอันนั้นบ่ทุกคนเฮ้ย มีครั้งหนึ่งเนาะที่เขาพากันไปบนบานศาลกล่าว ไปขอพรกับสถานที่แห่งหนึ่ง ทั้งสิทธิ์พีเคกะขอ เอื้อยไอซ์กะขอ อยู่ที่วัดแห่งหนึ่ง วัดที่บ่อนเดียวกันกับที่ดาลาวไปขอและยกพระขึ้นหั่นน่ะ ว่าให้มันได้ 10 ล้านวิวหั่นน่ะ คันถ้ากรณีว่าเพลงสิทธิ์พีเคกะทะลุหมื่น เพลงเอื้อยไอซ์กะทะลุหมื่น ตรงกับคำขอที่เขาเจ้าขอกันก่อนหน้านี้ แล้วเพลงคำสอนของพ่อกะคงจะทะลุ 10 ล้านวิวแน่นอนท่านผู้ชมเอ้ย แต่ว่า 10 ล้านวิวนั่นใช้เวลาเท่าใด ใช้เวลาจักเดือน อันนี้ข้อยบ่ทราบ แต่ว่า 1 มื้อน่าจะทะลุ 100,000 วิวท่านผู้ชมเอ้ย เพราะว่าเป็นเพลงของบุคคลสำคัญ เพลงของโตชูวง โตชูค่ายอย่างน้องธิดาลาว วันที่ 22 นี่ ห้วย ตื่นเต้นไว้ท่าแล้วได้เฮาน่ะ ขนาดเพลงบ่แม่นโตชูวง บ่แม่นโตชูค่าย ก็ยังมื้อหนึ่งทะลุหมื่นสองหมื่นวิวขนาดนี้แล้ว แล้วภาษาอีหยังเพลงโตชูค่ายดังที่น้องธิดาลาวนี่น่ะ แล้วเป็นเพลงที่มีกระแสโด่งดังตั้งแต่มื้อเข้าห้องอัด พวกเจ้าคิดว่ามันจะเป็นไปได้หรือบ่ท่านผู้ชม แต่ว่าหลายคนก็เป็นห่วงเป็นใยได้ เพราะว่าพ่อภูศรีวิไลปล่อยออดิโอออกมาแล้ว ปล่อยเสียงเพลงออกมาแล้ว ปัจจุบันนี้ยอดวิวนี่ทะลุ 20,000 แล้ว หลายคนก็ว่า โอ้ น่าเสียดาย ว่าซั่นเด้ คือบ่อดทนเอาก่อน จึงปล่อยออกมาพร้อมกัน รอท่า MV ให้มันแล้วก่อน เอามามิกซ์ใส่กัน แล้วจึงปล่อยพร้อมกัน ยอดวิวมันจึงจะถล่มทลาย อันนี้ปล่อยเนื้อเพลงออกมาก่อนแล้ว บาด MV ออกมา มันก็เลยกระจุกกระจาย มันก็เลยกระจายกัน มันก็เลยบ่คัก บางคนก็เป็นห่วงเป็นใยแบบนี้นะท่านผู้ชม เอ้า ก็บ่เป็นหยังท่านผู้ชมเอ้ย เดี๋ยวเฮาก็มารอลุ้นวันที่ 22 นี่ เพลงของน้องธิดาลาวจะแตะเท่าใด จะฮอดเท่าใด ยอดวิวจะเปรี้ยงปังคือกันกับพวกเฮาตั้งใจเอาไว้บ่ ก็ให้ทุกคนรอท่า รอท่าปั่นพร้อมๆ กันก็แล้วกันเด้อ สำหรับคลิปนี้ก็ขอฝากเอาไว้ส่ำนี้ก็แล้วกัน ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ่อๆ แม่ๆ คนใดรู้สึกสงสารเจบ่าวลาว อยากให้ยอดวิวมันเลื่อนมันไหลดี ก็ขอความเมตตากรุณา พากัน 1 ไลค์ 1 แชร์ก็แล้วกันเด้อ ที่สำคัญอย่ากดข้ามโฆษณา เบิ่งให้แหน่จักเล็กจักน้อย ผู้ใดต้องการอยากส่งกำลังแฮงใจไปให้พ่อภูศรีวิไล ผู้ที่มุ่งมั่นตั้งใจเฮ็ดเพื่อลูกๆ เต้าๆ ก็ส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี